कृष्ण श्रीमद भागवत निगम कल्पतरुर हस्ताखानी एटी अध्याय कीर्तन करिबलै आगबाहिब बिचारिछो कृष्ण कृष्ण शंकर गुरु हरि राम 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 हरि राम राम भागवत वंदना सकल निगम कल्पतरु रखत सतुरा जितु जन कृष्ण रो शरणे दिया मन परम संतोषे पियुक रख अमृत राम परम संतोषे पियुक रख অহুনা সভা সদ পদ মহাভাগবত স্বর্গময় পাতালত নাচিল পূর্বত বৈকুণ্ঠর হাস্তক নট জানে কে ওঠ বয়া দিয়ে জানি লন তো ব্রহ্মা দেবে কিনু মহাভাগ্যোদয় লোকর কলিত নাম হমে কৃষ্ণ দেবে ভৈলন্তয়োদিত ইহেন কালত যিটো নভৈল নিস্তাৰ কোটি জনমতো নাহি তাহাৰয়োধাৰ হেন জানি সতৰে হৈয়ো কহাব ধান অথিৰ জীৱন যাই তেতি ক্ষণে প্ৰাণ অ ভাৰতৰ নৰতনু নেপাইবা হেন থৰে ৰাম নাম বান্ধবক ধৰা নিৰন্তৰে ভকতক কি পায়েক লিত মহা হৰি
যখ বিস্তারিলে দৈব কীতয়াব তরি এ কৃষ্ণ রবাই কত আবে করিও প্রত্যয় তরি বাক কইলে আক করে ও নিশয় এ মরণ হম বল নাই বিনে হরি নাম জানি নিরন তরে নড়ে বুলা রাম রাম